पिछले चुनाव में जहां मैं ऑब्जर्वर था, इस चुनाव में बहुत कुछ बदलाव हमने देखा है। तेलंगाना में कांग्रेस की लहर है। कम से कम 75 सीट, 75 सीट्स कांग्रेस जीतने वाली है। जिस तरह कर्नाटका में कांग्रेस पार्टी ने स्वीप किया, उसी तरह तेलंगाना में भी कांग्रेस पार्टी स्वीप करेगी। कम से कम 75 सीट हम जीत के आएंगे। खासतौर यूनाइटेड महबूब नगर डिस्ट्रिक्ट में 14 सीट हैं। हमारा इंटरनल सर्वे जो हुआ है और वर्कर्स और जो रुझान है, 14 में कम से कम 12 सीट कांग्रेस पार्टी, कम से कम 12 सीट कांग्रेस पार्टी जीतने वाली है। और यहाँ के हमारे जो उम्मीदवार श्रीनिवास रेड्डी अच्छे मार्जिन से जीत के आएंगे, ये हमारा इंटरनल सर्वे रिपोर्ट है। 10 साल में बीआरएस क्या डेवलप किए ये लोग देख रहे हैं। जिस तरह नरेंद्र मोदी 10 साल से झूठ बोलते आए, उसी तरह केसीआर झूठ बोलते हुए लोगों को गुमराह करते आए हैं। आज तेलंगाना में लोग बदलाव चाहते हैं और रुझान है, जो सर्वे रिपोर्ट है, लोगों का जो नस को देखते हुए तेलंगाना में कांग्रेस पार्टी स्वीप कर रही है। जिस तरह कर्नाटका में हम लोगों ने 5 गारंटी अनाउंस किए थे, उस 5 गारंटी में 100 दिन में हमने 4 गारंटी हमने इम्प्लीमेंट किए। मुझे सुनने में आया कुछ लोग ये फैला रहे हैं कि गारंटीज इम्प्लीमेंट नहीं हुआ। पहला गारंटी शक्ति, जो फ्री बस महिलाओं के लिए, आज का जो हमारा रिपोर्ट है, करीबन 90 करोड़ महिला आज फ्री बस यूटिलाइज की है, 90 करोड़ ऑन रिकॉर्ड। और हमने ग्रह ज्योति इम्प्लीमेंट किए हैं, ग्रह लक्ष्मी इम्प्लीमेंट किए हैं और अन्नभाग्य इम्प्लीमेंट किए हैं हमने। जहां हम अन्नभाग्य कर रहे थे, हमने दिल्ली से राइस मांगा था, वहां भी पॉलिटिक्स किए बीजेपी हुकूमत ने और हमें राइस देने मना कर दिया। उसके बावजूद हम लोग राइस प्रक्योर करके देने की पूरी कोशिश कर रहे हैं, जब तक हम उसके लिए पैसे दे रहे हैं। तो 4 गारंटी हमने इम्प्लीमेंट किए ऑन रिकॉर्ड। फिफ्थ गारंटी जो युवा निधि है, उसके लिए अभी टाइम है, जनवरी तक वो भी हम इम्प्लीमेंट करेंगे। हमने जो कहा है हमने किया है। लेकिन 10 साल यहाँ केसीआर की हुकूमत थी, बहुत सारे वादे किए, जो वादे उन्होंने पूरा नहीं किया। उसमें अगर लिस्ट बोलता जाऊँगा तो बहुत बड़ी लिस्ट है। और हमने 6 गारंटी भी अनाउंस किए हैं। जिस तरह कर्नाटका में हमने इम्प्लीमेंट किए थे गारंटीज, तेलंगाना में हम 100% हम इम्प्लीमेंट करेंगे। अब 1-2-3 पॉइंट जो केसीआर की हुकूमत में, जो उन्होंने 10 साल पहले जो कहा था 12% रिजर्वेशन माइनॉरिटी को देंगे, 12% ST को देंगे, डबल बेडरूम घर मकान बना के देंगे, इस तरह बहुत बोल चुके हैं। अब 10 साल हो चुके हैं, जो आदमी 10 साल में कुछ नहीं किया, आगे लोग क्यों उनको वोट दें? तो वक्त हो चुका है उनका। और ये जो ये सीक्रेट अंडरस्टैंडिंग है, किसमें? नरेंद्र मोदी और केसीआर का सीक्रेट अंडरस्टैंडिंग है। तो क्योंकि जितने जो सेंट्रल में बिल्स आए थे, वो सारे बिलों को उन्होंने बीजेपी के साथ पास कर दिया, इससे लोगों को लगता है। और ख़ासतौर यहाँ तेलंगाना में लोग जाने जाते हैं और माइनॉरिटी भी वॉच कर रहे हैं कि कहीं ये अंडरस्टैंडिंग तो नहीं है। तो इसलिए जो आज तेलंगाना में लोग, सब सेक्शन के लोग जो है, आज चाहते हैं कि बदलाव आए, तेलंगाना में कांग्रेस हुकूमत बने। तो इस तरह जो है, आज जिस तरह जो माहौल बन रहा है, दिन ब दिन जो इम्प्रूव हो रहा है, और जो भी करें, आज लोग क्योंकि 10 साल उन्होंने देख लिया है कि केसीआर की हुकूमत क्या क्या की है, बीआरएस क्या कर रहे हैं, आज
लोग चाहते हैं नया एक अच्छा गवर्नमेंट है, जिस तरह कर्नाटक रिजल्ट मल्ली तेलंगाना लो राबोता हुंदी, आ ट्रेंड अदे कोनसागुता हुंदी। 1989 ब्रह्मांडमैन स्वीप वच्ची कांग्रेस पार्टी अधिकारंलोकि वच्चिंदी। 2004 राजशेखर रेड्डी गारी नेतृत्व में सुनामी लागा कांग्रेस पार्टी అధికారంలోకి వచ్చింది। ఈ రోజు ఇప్పుడు ప్రజల్లో మేము తిరుగుతా ఉంటే 2004 ఏదైతే రిజల్ట్ కాంగ్రెస్ పార్టీకి వచ్చిందో అదే రిజల్ట్ మళ్ళా ఈ తెలంగాణ ప్రాంతంలో రాబోతా ఉంది। అవే కండిషన్స్ అప్పటి తెలుగుదేశం గవర్నమెంట్ అరాచక నిర్బంధ పాలన తెలంగాణ ఉద్యమాన్ని అణచివేయడము పౌర హక్కులు లేకపోవడము పోలీస్ ఎన్కౌంటర్లు ఒక తీవ్రమైన నిర్బంధం ఆ రోజు తెలంగాణలో ఉండింది। స్వేచ్ఛ కోసం ఆ రోజు తెలంగాణ రాష్ట్రం కోసం ఆ రోజు ప్రజలు టిఆర్ఎస్ అప్పుడున్న కాంగ్రెస్ కూటమిని గెలిపించింది। తెలుగుదేశం పార్టీ తెలంగాణ రీజియన్లో తెలంగాణ ప్రాంతంలో కేవలం 11 సీట్లకు పరిమితమైంది। ఇప్పుడు కూడా నేను చాలా ఖచ్చితంగా చెప్తా ఉన్నా రేపు రిజల్ట్ వచ్చిన తర్వాత మీరు ఆశ్చర్యపోతారు, అవే 11 సీట్ల లోపల బిఆర్ఎస్ కి వస్తాయి। కాంగ్రెస్ పార్టీ స్వీప్ చేయబోతా ఉంది। ఇక్కడ మహబూబ్ నగర్ పరిస్థితికి వస్తే ఇక్కడ ఎమ్మెల్యే గారు ఇంకా కాంగ్రెస్ పార్టీ నాయకులను కార్యకర్తలను బెదిరించే కార్యక్రమం చేస్తా ఉన్నారు। గ్రామాలకు పోతే కూడా వాళ్ళని బెదిరిస్తా ఉన్నారు గ్రామాల్లో కార్యకర్తలు। అయితే ఇప్పుడు తేడా ఏందంటే ప్రజలు ఈ అన్నదమ్ముల బెదిరింపులను ఒక పెద్ద జోక్ లాగా తీసుకుంటా ఉన్నారు, నవ్వుకుంటా ఉన్నారు, ఆ టీకే టీకే అని చెప్పి ఫోన్ పెట్టేస్తా ఉన్నారు, నవ్వుకుంటా ఉన్నారు। మేము వస్తే మీ అంతు చూస్తాం, మేము వస్తే మీ ఇల్లుగుల కొడతాం, మేము వస్తే నీ ఉద్యోగం పీకేస్తాం అని చెప్తా ఉంటే ప్రజలు నవ్వుకుంటా ఉన్నారు, నువ్వు వచ్చేది ఎప్పుడు పీకేది ఎప్పుడు, అయిపోయింది, ప్రజలు డిసైడ్ చేసుకున్నారు, భారీ మెజారిటీ తోటి కాంగ్రెస్ క్యాండిడేట్గా ఇక్కడ గెలిపించబోతా ఉన్నారు। గ్రామాల్లో కూడా అదే పరిస్థితి ఉంది, పట్టణాల్లో కూడా అదే పరిస్థితి ఉంది। 180 మంది ఈరోజు కాంగ్రెస్ పార్టీకి ఓటేస్తామంటున్నారు। ఇది ప్రజాస్వామ్య స్ఫూర్తి, దీన్ని స్పోర్టివ్గా తీసుకోవాలి। ఎవ్వరు కూడా మహబూబ్ నగర్ నియోజకవర్గానికి మీకు రాసియలే పర్మనెంట్గా, ఏం అగ్రిమెంట్ చేసుకోలే ప్రజలు, మీరు మంచిగా పాలన చేస్తే మీకు ఓటేస్తారు। 2018 మీకు రెండోసారి అవకాశం ఇచ్చిండ్రు, అప్పుడు సంతోషపడ్డావు కదా ప్రజలు మాకు అధికారం ఇచ్చిందని, మరి 2023 ప్రజలు మిమ్మల్ని తిరస్కరించబోతా ఉన్నారు। అదే స్పోర్టివ్ స్పిరిట్ తోటి మీరు తీసుకుంటే మంచిది, అంతే తప్ప బెదిరింపులతోటి ఫోన్లు చేయడము మీ అంత చూస్తా అనడము భవిష్యత్తులో అది మీకే నష్టం। ఉందాతనం కోల్పోకుండా ఎలక్షన్స్లో పార్టిసిపేట్ చేయాలని చెప్పి మేము మంత్రి గారిని కోరుకుంటా ఉన్నా, అయినా సరే మేము సంయమనంతో ఉన్నాము। వాళ్ళు హింసకు ప్రేరేపించినా మేము ఎలక్షన్ కమిషన్ రూల్స్కు లోబడి శాంతియుతంగా మా ప్రచారాన్ని నిర్వహించుకుంటా ఉన్నాము। ఇక్కడ ఒక మోతీనగర్లో కౌన్సిలర్ మా మీద దాడి చేసే ప్రయత్నం చేసినా, కంప్లైంట్ చేయమని పోలీసు వాళ్ళ నుంచి కూడా ఒత్తిడి వచ్చినా మేము దాన్ని కంప్లైంట్ చేయలే, సరే పొరపాటు చేసి ఉంటాడులే మళ్ళీ ఒకసారి అవకాశం ఇద్దాం వాళ్లకు అని చెప్పి ఒక ఉదార స్వభావంతో కాంగ్రెస్ పార్టీ కంప్లైంట్ చేయలే। స్పెసిఫిక్గా డిఎస్పీ గారు అడిషనల్ ఎస్పీ గారు రిక్వెస్ట్ చేసినా కూడా మేము చేయలే, చేస్తే ఖచ్చితంగా లోపలికి పోతుండే, అంటే మేము ఎంత ప్రజాస్వామ్య స్ఫూర్తితో ఎలక్షన్లో పనిచేస్తున్నామని చెప్పడానికి ఇది ఒక ఉదాహరణ। కానీ మా పెద్ద మనసును అలసత్వంగా తీసుకుంటే మాత్రం ఖచ్చితంగా చట్టపరంగా గట్టి చర్యలు తీసుకోవడానికి మేమేం వెనకాడము। రాబోయే 12 ఇంకా ఉధృతంగా మా ప్రచారాన్ని నిర్వహిస్తాం, మా సీనియర్ నాయకులు కూడా నియోజకవర్గానికి జిల్లాకు వస్తూ ఉన్నారు, రాహుల్ గాంధీ గారి ప్రోగ్రాం కూడా రోడ్ షో మహబూబ్ నగర్ పట్టణంలో, రాహుల్ గాంధీ గారిది రేవంత్ రెడ్డి గారిది మహబూబ్ నగర్ పట్టణంలో రోడ్ షో ఉంటుంది, డేటు సీనియర్ నాయకులు కొత్వాల్ గారు పైన అధిష్టానంతో మాట్లాడి ఆ డేటు కూడా త్వరలోనే ఫిక్స్ చేస్తారు। ఖచ్చితంగా రాబోయే రోజుల్లో
తెలంగాణలో సునామీ కాదు గాలివాన కాదు భూకంపం రాబోతా ఉంది ఎవ్వరికి అర్థం కాకుండా సైలెంట్ గా నడుస్తా ఉంది రిజల్ట్ రోజు వచ్చే భూకంపానికి టిఆర్ఎస్ కట్టుకున్న గాలి మేడలన్నీ కూడా కూలిపోబోతా ఉన్నాయి కేసీఆర్ గారు ప్రధానమంత్రి కావాలన్న స్వప్నం ఎమ్మెల్యేగా ఓడిపోయి అక్కడ భూస్థాపితమైపోతుంది మీకు ఇంకో ఆశ్చర్యకరమైన విషయం కామారెడ్డిలో గజ్వేల్లో కూడా కేసీఆర్ గారు ఓడిపోబోతా ఉన్నారు కామారెడ్డిలో దారుణంగా థర్డ్ ప్లేస్ లో ఉన్నారు గజ్వేల్లో పోటాపోటీ నడుస్తా ఉంది అక్కడ కూడా సెకండ్ ప్లేస్ రాబోతా ఉన్నారు